హాయ్ ఫ్రెండ్స్, ఈరోజు మీ ముందరకు ఒక మంచి సెకండ్ హ్యాండ్ ట్రాక్టర్ తీసుకురావడం జరిగింది. దాని గురించి తెలుసుకునే ముందర మీరు కూడా మీ యొక్క వాహనాలను మన ఛానల్లో కనుక ప్రకటించాలంటే స్క్రీన్ మీద కనిపిస్తున్న నెంబర్కి ఫోటోలు లేదా వీడియోలు సెండ్ చేయండి. అలాగే మన ఛానల్ సబ్స్క్రైబ్ చేసుకోకుంటే సబ్స్క్రైబ్ చేసుకొని గంట సింబల్ యాక్టివేట్ చేయండి ఫ్రెండ్స్. ఇక ఫోటోలో కనిపిస్తున్న ట్రాక్టర్ వచ్చేసి ఏస్ DI 450 బండి. దీని యొక్క హెచ్పి వచ్చేసి 45 HP. ఇది 2017 సంవత్సరం ఎండింగ్ మోడల్. బండి మంచి కండిషన్లో ఉందని ఓనర్ మనకు తెలిపారు. ఎలాంటి రిపేర్స్ లేవంట. ఇక టైర్స్ విషయానికి వస్తే టైర్స్ బాగానే ఉన్నాయి ఫ్రెండ్స్. అలాగే ఇంజన్ గేర్ బాక్స్ కూడా మంచి కండిషన్లో ఉన్నాయంట. ఇక పేపర్స్ విషయానికి వస్తే పేపర్స్ అన్నీ క్లియర్గా ఉన్నాయని ఓనర్ మనకు తెలిపారు. ఈ బండి ఏపీలోని అనంతపూర్ డిస్టిక్లో అయితే అందుబాటులో ఉంది. ఆసక్తి ఉన్న వాళ్ళు ఓనర్ను సంప్రదించండి. ఓనర్ యొక్క నెంబర్ కింద డిస్క్రిప్షన్లో ఇవ్వడం జరిగింది. ఓనర్ వచ్చేసి దీని ధరను 3,20,000గా నిర్ణయించారు. మీలో ఎవరైనా కొనాలన్న ఆసక్తి ఉంటే ఓనర్ను సంప్రదించండి. ఫ్రెండ్స్, చివరికి ఒక చిన్న మాట, మన ఛానల్లో ఏ ట్రాక్టర్ అన్న కొనాలంటే దాని దగ్గరికి వెళ్ళి పరిశీలించాకే కొనుక్కోండి. ముందుగా ఎలాంటి అడ్వాన్సులు చెల్లించకండి, మోసపోకండి. మన వీడియో కనుక మీకు నచ్చినట్లయితే లైక్, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోవద్దు.